मज़ा आया और मैं ये जो मज़ा है हिंदुस्तान के हर व्यक्ति को देना चाहता हूँ। సో హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా. ఆ వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అక్కడ జాయిన్ అవ్వడం వల్ల నేను మ్యూట్లో పెట్టిన ప్రతి సాంగ్ని ఫుల్ సాంగ్తో చూడొచ్చు. తప్పకుండా టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. సో అక్కడ కూడా ఫుల్ సాంగ్తో వీడియోస్ ప్రతిరోజు అప్లోడ్ చేస్తూ ఉంటా. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేద్దాం. సో ఇప్పుడు 4 మిల్లీ-సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి ఇదే ప్రాసెస్ ఉంటుంది, కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి ఇలాగే. సో కొన్నిసార్లు డబల్ బీట్ మార్క్ ఉంటుంది, కొన్ని ప్లస్కి ఏమో ఒకటే బీట్ మార్క్ ఉంటుంది. సో చూసుకొని మంచిగా చూసుకొని యాడ్ చేసుకోండి. ఇలా కంప్లీట్ అయ్యే వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ వచ్చి కట్ చేసుకోవాలి. సో చివరి వరకు ఒకటే ప్రాసెస్, ఇలాగే మొత్తం ఫొటోస్ని కంప్లీట్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇక్కడ సగం హీరోయిన్ ఫొటోస్ ఉంటాయి, సగం మేము బాయ్స్ ఫొటోస్ ఉంటాయి. సో మీకు నచ్చినట్టు మీరు యాడ్ చేసుకోండి. సో నేను సగం బాయ్స్ ఫొటోస్ అండ్ సగం గర్ల్స్ ఫొటోస్ యాడ్ చేసుకున్నా. సో మీరు కూడా ఇలాగే యాడ్ చేసుకుంటారంటే ఇలా కూడా యాడ్ చేసుకోవచ్చు. సో ఇక్కడ 12 సెకండ్ 4 మిల్లీ-సెకండ్ దగ్గర నుంచి హీరోయిన్ ఫొటోస్ ఉంటాయి. సో మీరు ఎలా యాడ్ చేసుకుంటారో అంటే అలా యాడ్ చేసుకోండి. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ 1 2 3 4 మొత్తం 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. స్కిప్ చేస్తే కన్ఫ్యూజ్ అవుతారు. సో తప్పకుండా చివరి వరకు చూడటానికి ప్రయత్నించండి. సో ముందుగా ఏం చేద్దామంటే ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ 2 సెకండ్ పిక్స్ 2 సెకండ్ దగ్గర లాంగ్ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఒక్క ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఒక్క ఫోటో పేస్ట్ చేసి మళ్ళీ ఇక్కడ 5 సెకండ్ 7 మిల్లీ-సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో 2 ఫొటోస్ అయినాయి. సో మళ్ళీ మధ్యలో ఉంటాయి ఇంకా. సో ఇక్కడ 11 సెకండ్ 13 మిల్లీ-సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో 3. సో మళ్ళీ టైమింగ్ చెప్తా, టైమింగ్ చూసుకొని మాత్రమే యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇక్కడ 23 సెకండ్ 1 మిల్లీ-సెకండ్ దగ్గర ఈ ఫోటో. సో 4 ఫొటోస్ ఉంటాయి అనుకోండి, 4 ఫొటోస్ మాత్రమే. సో 4 ఫొటోస్ మాత్రమే యాడ్ చేసుకోండి. సో 4 ఫొటోస్ యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు కొన్ని 4 ఫొటోస్ కొన్ని 3 ఫొటోస్ వస్తాయి. సో ఇప్పుడు ఇక్కడ 19 సెకండ్ సెకండ్ ఫోటో ఉంది కదా, 19 సెకండ్ దగ్గర 19 మిల్లీ-సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి దాని తర్వాత వచ్చి ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ మూడవ ఫోటో పేస్ట్. సో మళ్ళీ 4వ ఫోటో పేస్ట్. సో 4 ఫొటోస్ని యాడ్ చేసుకోండి. సో ఇక్కడ కరెక్ట్గా చూసుకోండి 1 2 3 4. సో ఇక్కడ 4 ఫొటోస్ యాడ్ చేసి ఒక ఫోటో గ్యాప్ ఇచ్చేసేయండి. మళ్ళీ సేమ్ 1 అండ్ 2 3 4. ఇక్కడ కూడా 4 ఫొటోస్ వస్తాయి. సో 4 ఫొటోస్ మాత్రమే యాడ్ చేసుకోండి ఇక్కడ కూడా. సో 4 ఫొటోస్ యాడ్ చేసుకోండి. సో 4 ఫొటోస్ యాడ్ చేసి మళ్ళీ ఇక్కడ వదిలేసేయండి. మళ్ళీ మధ్యలో ఉంటుంది ఫ్రెండ్స్. సో ఇలా ఇక్కడ 21 సెకండ్ 2 మిల్లీ-సెకండ్ దగ్గర పేస్ట్ చేసుకోండి.
సో ఇక్కడ 3 ఫొటోస్ మాత్రమే పేస్ట్ చేసుకోవాలి, గుర్తుపెట్టుకోండి. 3 ఫొటోస్ మాత్రమే పేస్ట్ దీనికి. సో ఇక్కడ ఈ ఫోటో వరకు ఆల్మోస్ట్ కంప్లీట్. సో ఈ ఫొటోస్ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో ఇక్కడ 3 ఫొటోస్, అక్కడ 4, ముందు 4, మొత్తం కంప్లీట్ చేసుకోండి. సో లాస్ట్ ఈ 3 ఫొటోస్ యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి, సో ఇప్పుడు 3వ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి, సో ఇప్పుడు ఫస్ట్ ఫోటోని ముందుగా పేస్ట్ చేసుకోండి. సో ఈ ఫస్ట్ ఫోటో పేస్ట్. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి మధ్యలో చాలా ఫొటోస్ గ్యాప్ ఇస్తాయి. సో ఇక్కడ నుంచి 7 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. ఇప్పటి నుంచి కంటిన్యూగా వస్తాయి. సో ఒక ఫోటో పేస్ట్ చేశారు కదా, మధ్యలో 2 ఫొటోస్ గ్యాప్ ఇచ్చేసేయండి. మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో ఇదే ప్రాసెస్ ఉంటుంది ఇప్పుడు కంటిన్యూగా. సో ఇక్కడ ఈ ఫోటో 10 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసి మళ్ళీ మధ్యలో 1 2 3 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ 2 ఫొటోస్ వదిలేసేయాలి, మళ్ళీ ఇంకో ఫోటో పేస్ట్. ఇలా కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది. సో వీడియో లెంత్ అవుతుంది ఫ్రెండ్స్, నేను త్వరగా చెప్పేస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో ఈ ఫొటోస్ ఇక్కడ కంటిన్యూగా లాస్ట్లో చూసుకొని యాడ్ చేసుకోండి. సో లాస్ట్ 29 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు పేస్ట్ చేసుకోండి. సో ఈ ఫోటో వరకు పేస్ట్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి, సో ఇప్పుడు లాస్ట్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి, ఇప్పుడు కంటిన్యూగా మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో ఇక్కడ 6 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్. సో ఈ ఒక ఫోటో పేస్ట్ చేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. సో ఈ ఫోటో పేస్ట్. సో 2 ఫొటోస్ పేస్ట్ చేసి మధ్యలో ఒక ఫోటో గ్యాప్ ఇచ్చేసేయండి, మళ్ళీ 2 ఫొటోస్ పేస్ట్. సో సేమ్ ప్రాసెస్ ఇప్పుడు కంటిన్యూగా లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. సో ఇప్పుడు యాడ్ చేసుకున్న ఫొటోస్ తప్ప మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒకటే ఎఫెక్ట్ వస్తుంది. కంటిన్యూగా 2 ఫొటోస్ యాడ్ చేసుకోండి. సో ఇక్కడ 2 ఫొటోస్, మధ్యలో ఇక్కడ 2 ఫొటోస్ గ్యాప్ ఇచ్చి ఇక్కడ 2 ఫొటోస్, మళ్ళీ ఒక ఫోటో వదిలేసి 2 ఫొటోస్. సో కంటిన్యూగా లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. సో ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. లాస్ట్లో ఇక్కడ 29 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఈ ఎఫెక్ట్ కూడా ఆల్మోస్ట్ ఇక్కడతో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.